오마니 풀초녀식이 기르나지 잘 선다고 한입 주고 만든다고 두입 주고 전전푼푼이 모인 돈 이런 일급나 일급도 높은 바구니에 담아 웃건 박천주지에 둔 곳 다녀오나라 오마니 오마니 춘산의 지난 꽃이 지고 싶어지며 당상 학발 늙은 낭칫 놓고 죽고 싶어 죽었겄어 모두다 박명환 대병이 운명병달근 타디에다 오마니 주초시연 대장으로 받은 비단 갇혀갇혀 있지 않서 해를 그려 일방단과 다를 그려 월광단 만경창파의 조개단과 남양초당의 와롱단과 만수청 사내물단과 흑공단 백공단 강개딸의 석사세치 궁금해 따서 박천두지에 내어둔 거 다녀오나라 이때 배병이 부칭도 주인 소시에 울지는 못하고 소름을 참노라고 배만 풀딱풀딱 하네 사설만 쩔쩔하지 말고 니미애미 모가질 뱅뱅 잘나가라 아버지 아버지 과이 서러 마십시오 생전에 못한 말 원할날 다 갔어 아버지 아버지 불쌍한 대병이신예 혼신이상도 못 믿고 조성도 못 믿고 허공둥이 둥둥이 돋사오니 일백대자 다리빵 잡고 다리꽃 해주서 다리꽃 말고 팔끼라도 해줄라 어마니 어마니 태양사는 박사무자의 신세는 백골란 마연이 비단패물 수비등물 불러지 말고 우리 재산 반분하여 내주어라 시가 늦고 때 늦어간다 청청하고 길받두니 베베이 눈을 허번두지 태양가는 신장 너로 다녀실려라 이때 베베이하고 자라난 이웃집 세월네 네월네를 찾아봐야 될 테인데 알 수가 있어야지 수단으로 찾아보겠다 세월네 네월네 어데가고 모르는 척하니 괘씸하다 우리가 살아 생전에는 형제같이 지냈거든 죽었다고 모르는 척하느라 원통하고 철통하다 너희가 나를 몰라본다고 하면 나도말로 몰라보갔다 너희는 웃고 온 새끼들 오늘 밤 넘기 전에 오이 따가듯 하갔다 내 몸은 자라난다 너희가 삶을 내뜬해 너희가 나를 돋아 pond 너뛰어 아멘